އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވައްސަލާމް ވަރަޙްމަތުﷲ. ކިހިނެއް ޝޭޚް؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. ބިޒީ ގަޑިއެއްތަ؟ ނޫނޭ، މިހިރީ ހަމަ މިތާ ރީތި މަންޒަރު ބަލާލަން، މާޝާﷲ. މާޝާﷲ. ޝޭޚް، އަޅުގަނޑު އެބައޮތޭ ސުވާލެއް ކޮށްލަން ބޭނުންވާ. ހިނގާ މިދިމާގެ ޖެހިލަމާ ދޯ. ވަރަށް ދިގު ސުވާލެއްތަ؟ ކުޑަ އިރުކޮޅެއް ވެދާނެ ކަން، ދެތިން ސުވާލެއް އެބަ. ހިނގާ، ހިނގާ، ހިނގާ. ބިސްމިއްލާ. މުހައްނަދު، ކޮބާ ސުވާލަކީ؟ އަސްލު އަޅުގަނޑު ސުވާލަކީ، މިހާރު މުޖްތަމަޢު ތެރެއިން ވަރަށް ބޮޑަށް އެބަ ފެނޭ މި އަމިއްލަ ނަފްސަށް ގެއްލުންދޭ އެކި އެކި ކަންތައްތައް ކުރަމުން ދާތަން ދޯ. އަނެއް އަޅުގަނޑުމެން ތެރެއިން ހާއްސަކޮށް ޒުވާން ކުދިންގެ ތެރޭގަ މިފަދަ ބައެއް ނުބައި އާދަތައް އެބަ ފެނޭ. މި އަސްލު އިސްލާމް ދީނުގަ އެގޮތަށް އަމިއްލަ ނަފްސަށް ގެއްލުން ލިބޭ ކަންތައްތައް ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ހަގީގަތުގަ، ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް ވަބަޢްދު. ހަގީގަތުގަ އިސްލާމް ޝަރީޢަތުގަ މަނާކަމެއް އެއީ، އަދި އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި އެއް ސަބަބު އެއީ، އަމިއްލަ ނަފްސުވެސް އަދި އެހެން ހުރިހާ ނަފްސެއްވެސް ރައްކާތެރިކަން ލިބޭނެ ގޮތަށް މި ޝަރުޢު ބާވާލެއްވެވުން. ހަމަ އެހެންވީމާ، އެއްވެސް އިންސާނަކު އަމިއްލަ ނަފްސަށް އެ ކިތަންމެ ކުޑަ ގެއްލުމެއްކަމުގަ ވިޔަސް، ގަސްތުގަ އަނިޔާ ދިންކަމުގަ ވިޔަސް، ހަގީގަތުގަ ހުއްދައެއް ނުވާނެ، ފާފަވެރިވާނެ މީހަކު ކަނޑައެޅިގެން. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، "ولا تقتلوا أنفسكم." އެއްވެސް ނަފްސަކަށް އެމީގެ އަމިއްލަޔަށް ގެއްލުމެއް ލިބުމެއްވެސް އަދި ލިބިގަތުމެއްވެސް ނުވާކަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. އެހެންވީމަ ދީނުގަ އެއީ ކަނޑައެޅިގެން މަނާ ކުރައްވާފަ އެއްކަމެއް، އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުން، ގެއްލުމެއް ދިނުން. އެ ކުޑަޔަސް ބޮޑަސް އެ ކަނޑައެޅިގެން ފާފަވެރިވާނެ ކަމެއް ހަގީގަތު. ދެން އަނެއް ދެންމެ ފާހަގަކޮށްލިން ވަރަށް ނުބައި އާދަތަކެއް އެބަ ހުއްޓޭ ދޯ، ހާއްސަކޮށް ޒުވާން ކުދިންގެ ތެރޭ. މިގޮތަށް ދެން އެންމެ ކުރިންސުރެވެސް ފެންނަމުން އަންނަ އެއް އާދަ ކަންނޭނގެ އެއީ ދުންފަތު އިސްތިޢުމާލު ކުރުން ދޯ. ސިނގިރޭޓް ބޭނުން ކުރުން، ވޭޕް ބޭނުން ކުރުން، މިފަދަ ކަންތައްތަކަކީ ހަގީގަތުގަ ހާއްސަކޮށް ޒުވާން ކުދިންގެ ތެރޭ ވަރަށް ކޫލް ކަމެއް ގޮތުގަ މިކަން ވެފަ މި އޮންނަނީ ދޯ. އެކަމު ހަގީގަތުގަ މިވެސް ނުވާނެތޯއޭ އަނެއް އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމުގެ ގޮތުގަ؟ މުހައްނަދު ތި ފާހަގަކުރި ހަގީގަތުގަ ވަރަށް ރަނގަޅު ސުވާލެއް. މި ސިނގިރޭޓު ނުވަތަ ވޭޕު ކުރުން މިފަދަ ކަންތައްތައް ވަދެގެން ނުދާނެބާއޭ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުން، ގެއްލުން ދިނުމުގެ ތެރެއަށް؟ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ވަދެގެންދާނެ. ޢިލްމުވެރިން ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން އާއްމުންގެ ތެރޭގަ އެކަންކަން އެ ގޯސްކަންތައްތައް ގޮތުގަ ބަޔާންކޮށްދެއްވާފަ ހުރި ކަމެއް. ހާއްސަކޮށް ސިނގިރޭޓުގެ މި ކަންތައްތަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ހަގީގަތުގަ އަޅުމެން ދީނީ ޢިލްމުވެރިންގެ ކުރީގެ އިހުގެ ޢިލްމުވެރިން ވެސް ފަހުގެ ޢިލްމުވެރިން ވެސް އެ ޙަރާމް އެއްޗެއް ގޮތުގަ ކަނޑައަޅުއްވާފައި ކަމެއް އެ އެއްޗެއް އެއީ ދުންފަތަކީ. އެހެން އަޅުމެން ރައްކާތެރިވާން ޖެހޭނެ. މީގެ އެބަހުރި ސަބަބުތަކެއްވެސް. އަޅުމެން ޑޮކްޓަރީ ގޮތުން ބަލާލި ކަމުގަ ވިޔަސް، އަޅުމެން އެންމެންނަށްވެސް އިނގޭ ސިނގިރޭޓު، ދުންފަތު، ވޭޕުން ކަމުގަ ވިޔަސް އޭގެން ފައިދާއެއް ނެތްކަން، އޭގެން ހުރި ހުސް ގެއްލުންކަން. އަދި އަޅުމެން ލޯމަތިން އެތައް ބަޔަކު މަރުވެގެން ދާތަން ވެސް އެބަ ފެނޭ ހަމައެކަނި ދުންފަތުގެ ސަބަބުން. އަޅުމެން މިއަދު އަޅުމެންގެ ރާއްޖޭގެ ހާލަތަށް ނަޒަރު ހިންގާލި ކަމުގަ ވިޔަސް އެތައް ބަޔަކު ދުންފަތުގެ ސަބަބުން ކެންސަރު ޖެހި، އެތައް ބައެއްގެ ލޭހޮޅިތައް ބެދި، މި ދަރަޖާގަ ހުރިހާ ޑޮކްޓަރުން ވެސް މީގެ ނުރައްކާތެރިކަން ފާހަގަކުރަމުން. އެހެންމަ އިސްލާމީ ޝަރީޢަތުގަ އެމީހަކަށް ގެއްލުމެއް، ފައިދާއަށްވުރެ ގެއްލުމެއްވާ ކޮންމެ އެއްޗެއް ޙަރާމް އެއްޗެއް ގޮތުގަ ހުރިހާ ޢިލްމުވެރިން ވެސް އިއްތިފާޤު. އެހެންވީމަ، ދުންފަތަކީ މަޑުމަޑުން އިންސާނާ މަރާލާ އެއްޗެކޭ ޑޮކްޓަރުން ބުނަމުން ދާ އިރުގަ، ކަނޑައެޅިގެން އެބަ އިނގޭ ގެއްލުމެއް ލިބޭ އެއްޗެއްކަން. ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ބުނެފަ އެބަހުރި އެއްޗަކީ އެއީ އަމިއްލަ ނަފްސު ޤަތުލު ކުރާ އެއްޗެކޭ. މީހަކު އަމިއްލައަށް ހުރެ މީހެއްގެ ނަފްސު ޤަތުލު ކުރުން ފަދަ ކަމެކޭ، މަޑުމަޑުން ހުރެ އޭނާގެ ނަފްސު ބަލިކަށި ކޮށްލާ މި ދަރަޖާގެ މިގޮތަށޭ މި ސިނގިރޭޓުގެ ކަންތައްތައް މިހުރީ. މިއަކު ނެތޭ ޞިއްޙަތަށް ފައިދާ ހުރި އެއްވެސް މާއްދާއެއް މި ދިރާސާ ކުރާ ޢިލްމުވެރިން ބުނެފަ ހުރި. އެހެންމަ ކަނޑައެޅިގެން ހުއްދައެއް ނުވާނެ، ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއް ގޮތުގަ ހުރިހާ ޢިލްމުވެރިން ވެސް އިއްތިފާޤުވެފަ އެބައޮތް ސިނގިރޭޓު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. ދެން ކުރީގެ ބައެއް ފިޤުހީ ފޮތްތަކުގަ، ކުރީގެ ފޮތްތަކުގަ އެބަ ހުރި އޭތި މަކުރޫހަ ވެދާނެ. އެހެން ނަމަވެސް ބައެއް ކުދިން މިއަދު ދައްކާ ވާހަކައިން އެއީ އެގޮތަށް ދަލީލު ނަގާ. އެހެން ނަމަވެސް އެ ޒަމާނުގެ ތަޙްލީލުތަކުން އެވަރަށް ތަޙްލީލު ކުރެވިފަ ނެތީ އޭގެ ލިބޭ ގެއްލުންތަކާ މިކަންތައްތައް. އެހެން މިއަދު ޑޮކްޓަރުންނާ ސައިންސާ މިއްޗި ކުރިއަރައިގެން ގޮސް މިއްޗި ދިރާސާ ކުރުނު ހިސާބުން މިއެނގުނީ މީޗަކީ ހަށިގަނޑަށް އިންސާނުންނަށް ހުރި ނުރައްކަލެއްކަން، ގެއްލުމެއްކަން. އެހިސާބުން އެއްވެސް ޢިލްމުވެރިޔަކު އެ ހުއްދަކޮށް އަދި މަކުރޫހެއް ވެސް ނުކުރޭ. ހުރިހާ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެން ރައްކާތެރިވާން، ދުރުހެލިވާން ޖެހޭ އެއްޗެކޭ އެ ސިނގިރޭޓަކީ ދުންފަތުގެ އިސްތިޢުމާލަކީ. ދެން އަނެއް ކަމަކަށް ހަގީގަތުގަ އަޅުމެންގެ ހަމަ ޅަ ޒުވާނުން، ހަރު ޒުވާނުންގެ ތެރެއިން ވެސް ބައެއް ކުދިންނަށް އެ ކަޓުކަމެއް ގޮތުގަ ދެކިގެން ތިބުނެހެން އެކަން ކުރެވުމުން މިދަނީ. އެހެންނަމަވެސް ހަގީގަތުގަ މިއަދު އަޅުމެން ހިތާމަ ކުރަން ޖެހޭނެ. އެއްވެސް އިންސާނަކު އަޅުމެން ބަލާލި ކަމުގަ ވިޔަސް އޭނާގެ މަންމަޔަކަށް ނުވަތަ ބައްޕަޔަކަށް ނުވަތަ ދަރިޔަކަށް އެކުވެރިޔަކަށް ވެސް ދޭން ބޭނުންވާނެ ހެޔޮ އެއްޗެއް. އެހެން ނޫންތޯ؟ އެއްވެސް މީހަކު ނުބުނާނެ ދަރިފުޅު ކައިރި ވެސް ސިނގިރޭޓު ބޯލާށެކޭ، ސިނގިރޭޓެއް ދީފަ ބޯލާށެކޭ. އެހެންނަމަވެސް އަޅުމެން ހަމަ އާފަލެއް ދީފަ ބުނާނެ ދަރިފުޅަށް ކާލާށޭ. އަޅުމެން ބުއްދި ޟަމީރު ޤަބޫލުކުރޭ މި އެއްޗަކީ ގެއްލުން ވާ އެއްޗެއް. އެހެންނަމަވެސް އޭގަ ހުންނަ ހަށިގަނޑަށް ދެވިހިފުމާ މިކަންތައްތަކުގެ ސަބަބުން މީތިގެ ސަލާމަތް ނުވެގެން މިއުޅެނީ. ބައެއް ފަހަރު ބައެއް ދިރާސާ ކުރާ ޢިލްމުވެރިން އެބަހުރި ފާހަގަ ކުރައްވާފަ، ބައެއް ޙާލަތްތަކުގަ ރަލަށްވުރެ ވެސް ނުވަތަ މަސްތުވާ އެއްޗިއްސަށްވުރެ ވެސް ސިނގިރޭޓުގެ މަސްތުވުން އަދި މީގެ ނުރައްކާތެރިކަން ބޮޑޭ. އެ ކީއްވެ؟ އެއީ އެ ބޭބޭފުޅުން ފާހަގަ ކުރައްވާފަ އެބަހުރި ދިރާސާތަކުގަ ރާ މީހާ މަސްތުވަނީ، މި އެ ރާ ބޯ މީހުންގެ ތެރޭގަ އެ މަސްތުވަނީ 20 ނުވަތަ 30 ޕަސެންޓުގެ މީހުންނޭ. އެހެންނަމަވެސް ދެވިހިފާ މީހުން. އާ، ދެވިހިފާ މީހުން. އެހެންނަމަވެސް ސިނގިރޭޓަށް އެބަ، ސިނގިރޭޓު ބޯ މީހުން އެބަ ދެވިހިފައޭ މި އަޅުގަނޑު ބަލާލާ އިރުގަ 80 ޕަސެންޓު ވަރު މީހުން އެބަ ދެވިހިފައޭ، އޭގެން ސަލާމަތް ނުވެގެން އެބަ އުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ މީގަ މާ ނުރައްކާތެރިކަން ހަގީގަތުގަ މިއަށް ދެވިހިފުމާ، މީގެން މި ކުރާ ހަށިގަނޑަށް އަންނަ ބަދަލުތަކާ، ސިކުނޑިއަށް މީގެން ކުރާ އަސަރުތަކާ، މިކަންކަމުގެ ސަބަބުން. އެހެންވީމަ އިސްލާމް ދީނުގަ މިފަދަ އެއްވެސް އެއްޗެއް ހުއްދަވެގެންނެއް ނުވާނެ، ޝަރުޢުގަ މީ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެކޭ. އެއްވެސް ހަށިގަނޑަށް އެ އެއްޗަކުން ކިތަންމެ ކުޑަނަމަވެސް ގެއްލުމެއް ލިބޭ ކަމުގަ ވަނީނަމަ، އެ އެއްޗަކުން ދުރުހެލިވުމަށް އަޅުމެންގެ ދީނުގަ އޮންނަނީ. އެހެންކަމަށް ވާއިރުގަ މިހާ ބޮޑު ގެއްލުމެއް ލިބޭ އެއްޗެއް ޝައްކެއް ނެތް ހުއްދައެއް ނުވާނެ. ދެން އަނެއް މިހާރު އެބަ ފެނޭ ސިނގިރޭޓް ބޯއިރު މި ބޮނީ އާންމުކޮށް ހަމަ އާންމު ތަންތަނުގަ. މި ތަންތާ މިސާލަކަށް ކުޑަކުދިން އެބަ އުޅޭ ހަމަ އެންމެ ގާތުގަ އުޅޭ ރައްޓެހިންނާއެކު އުޅޭއިރު ވެސް މިސާލަކަށް ސިނގިރޭޓް ނުބޯ މީހެއް ކައިރީގަ ސިނގިރޭޓް އެބަ ބޮއެ ދޯ. އެހެންވެ އަސްލު ހަގީގަތުގަ ދުމުގެ އަސަރު ވަރަށް ބޮޑަށް އެބަ ކުރޭތަ އެހެން މީހުންނަށް ވެސް. ހާއްސަކޮށް ކުޑަކުދިންނަށް، ކުޑަކުދިން އާންމު ތަންތާގަ އުޅޭ ގަޑީގަ އެކުދިން ވެސް، އެކުދިން ހިނގާފަ ދާ ގަޑީގަ މި ކުދިން މޫނުމައްޗަށް ދުންބުރުވާ މީހުން ވެސް އެބަ އުޅޭ. ހަގީގަތުގަ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަނެއް މީހާޔަށް އަނިޔާވެރިވުމުގެ ތެރޭގަ މީތި ހިމެނޭނެ. އާދެ، ހަގީގަތުގަ ދުމުން މި ޢިލްމުވެރިން ސިނގިރޭޓު ނުވަތަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެ ޙަރާމް ކަމެއް ގޮތުގަ ކަނޑައަޅުއްވާފަ އޮތީ ހަމައެކަނި އަމިއްލަ ނަފްސަށް ގެއްލުންވާތީކީ ނޫން. އިސްލާމީ ޝަރީޢަތް ބާވާލެވުނީ ފަސް ކަމެއް ހިމާޔަތް ކުރާށޭ ބުނާ އަޅުގަނޑުމެން އަޑުއަހާނެ. މަޤާޞިދުއް ޝަރީޢާގެ ވާހަކަ ފަސް މަޤްޞަދެއް ޙާޞިލް ކުރުމަށްޓަކައި. އެހެންނަމަވެސް ޢިލްމުވެރިން ކީއްވެތޯ އެހާ ބޮޑު އެއްޗެއްގެ ގޮތުގަ މި ބޮޑު ފާފައެއްގެ ގޮތުގަ ކަނޑައަޅުއްވަނީ ކީއްވެގެންތޯ؟ އެއީ އެކެއް، ސިނގިރޭޓުގެ ސަބަބުން ނުވަތަ ދުންފަތުގެ ސަބަބުން އޭނާގެ އަމިއްލަ ނަފްސަށް އެބަ ގެއްލުން ލިބޭ. އިސްލާމީ ޝަރީޢަތް އަމިއްލަ ނަފްސު، އިންސާނާގެ ހަށިގަނޑު ދިފާޢު ކުރުމަށްޓަކާ. އިންސާނާގެ ހަށިގަނޑަށް ގެއްލުން ލިބޭ ހުރިހާ ކަމެއް އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާ ކަނޑައަޅާފަ ވަނީ. އެއީ އިސްލާމް ދީނުގެ އެއް އަސްލު އެއީ ހަށިގަނޑު ނަފްސު ދިފާޢު ކުރުން. އެކަމަކު އެއަށް އެބަ ބުރޫ އަރާ. ދެވަނަ ކަމަކަށް އިސްލާމް ދީން އައީ މުދާ ހިމާޔަތް ކުރުމަށްޓަކާ. އަމިއްލަ މުދަލަށް މީގެން އެބަ ގެއްލުން ލިބޭ. އަމިއްލަ މުދާ އަންދާލާ އުކާލާ. އަޅުގަނޑުމެން މި ތޮށިގަނޑުގެ އަނެއް ފަރާތަށް މީހަކު ރުފިޔާތަކެއް އުކާލާފަ އޭގެން ހިތްހަމަޖެހުން ލިބޭ މީހަކަށް ހަގީގަތުގަ މޮޔައެކޭ ބުނާނެ. އެހެންނަމަވެސް އެމީހަކު އެމީހެއްގެ އަމިއްލަ މުދަލުގަ ހަގީގަތު ރުފިޔާ ފައިސާ އަންދާ އަޅިއަށް މި ހަދަނީ ހަގީގަތު. ތިންވަނަ ކަމަކަށް މުހައްނަދު ހަމަ އެގޮތަށް އިސްލާމް ދީނުގަ އަނެކުންނަށް ހިމާޔަތް ދިނުމަށް، އަނެކުންނަށް ހެޔޮކޮށް ހިތުމަށް މީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާފަ އެއްކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ އެންމެ ހެޔޮ މުސްލިމަކީ ތިބާގެ ދުލުންނާ ތިބާގެ އަތުން އަނެކާޔަށް ރައްކާތެރިކަން ލިބިގެންވާ މުސްލިމާއޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލާލަމާ ސިނގިރޭޓު ބޯ އިރުގަ އަނެކުންނަށް ކައިރި ތިބޭ މީހުންނަށް އެތައް ގެއްލުންތަކެއް އެބަ ލިބިގެންދޭ. ބައެއް ޢިލްމުވެރިން އެބަ ބުނޭ މި ދުންފަތުގެ ކަންތައްތައް ދިރާސާކޮށްފަ ހުރި ބައެއް ޑޮކްޓަރުން އެބަ ބުނޭ ސިނގިރޭޓު ބޯ މީހާއަށްވުރެ ބައެއްފަހަރު ކައިރި ތިބޭ މީހުންނަށް މާ ގެއްލުން ބޮޑުވެގެންވޭ. ސަބަބަކީ އެ ބޯ މީހާ ދަމާލަނީ އެ ފިލްޓަރެއް ތެރެއިންނޭ. އެކަމަކު އެހެން މީހުންނަށް ކައިރި ތިބޭ މީހުންނަށް މީގެ ގެއްލުން މި ކުރަނީ ސީދާ ޑައިރެކްޓް ދުންފަތުގެ އަސަރެއް. އެހެންވީމަ ބައެއްފަހަރު ކައިރި ތިބޭ މީހުންނަށް މާ ގެއްލުން ފަން އެބަ ބޮޑުވެގެންދޭ. އަޅުގަނޑުމެން އަޑުއަހާނެ މި އަވަށްޓެރިޔަކަށް ގެއްލުން ދީގެން އަވަށްޓެރިންނަށް އުނދަގޫ ކުރުމަކީ މީ ނަރަކަ ހައްގުވެގެންދާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން އަޑުއަހާނެ. ހަގީގަތުގަ ހަމަ ކައިރި ތިބޭ އަވަށްޓެރިން އެކުވެރިން މި މީހުންނަށް ގެއްލުން ލިބޭ ފަދަ ކަމެއް ތިމާގެ ފަރާތުން ކުރިމަތިވުމަކީ ހަގީގަތުގަ މީ ވަރަށް ދެރަ ކަމެއް. އަދި މީގެ ނުރައްކާތެރިކަން އެއްވަރަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ. މާތް ނަބިއްޔާގެ ޙަދީޘް ބަސްފުޅެއްގަ އޮވެއެއްނު، ޤިޔާމަތްދުވަހު އެމީހަކު ހުރި ތަނުން ފައި ގުޑިގެން ނުދާނެ، އެމީހަކަށް ސުވާލުތަކެއް ނުކުރެވެނީސް، އޭގެ ޖަވާބު ނުދެވެނީސް. އެހެންނު، އޭގެ ތެރެއިން އެއްކަމަކީ އެއީ އެމީހަކު މުދާ ހޯދީ ކިހިނެއްތޯ، އަދި އެ މުދާ ހޭދަކުރީ ކިހިނެއްތޯ. އެހެންނު، އެމަ މުދާ ހޯދީ ޙަލާލު ގޮތުގަ ކަމަށް ވާންޖެހޭ. އަދި އެ މުދާ ހޭދަކުރީ ކޮން ކަމަކަށްތޯ، ހަލާލު ކަމަކަށްތޯ؟ ގައިމުވެސް އަޅުގަނޑު އަމިއްލަ ވިސްނާލަންވީ އެ ހަލާލު އެއްޗެއްތޯ މި ގަނެވެނީ. ކަނޑައެޅިގެން ދީނުގަ ހަރާމް އެއްޗެއް ގަނެ، ހަރާމް ގޮތުން މި ބޭނުން ކުރެވެނީ. ހަމަ އެގޮތަށް ކުރިން ފާހަގަކުރި އިސްރާފުގެ ތެރެއަށް އެބަދޭ ވަރަށް ބޮޑަށް. ﷲ ތަޢާލާ ލޯބިވޮޑި ނުގަންނަވާ އިސްރާފު ކުރާ މީހުން ދެކެ ކީރިތި ޤުރުއާނުގަ އެބަ އެ ވާހަކަ ކަނޑައެޅިގެން ބަޔާންވެފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފައިވާ ކަމެއް އެއީ، އިސްލާމް ދީނުގަވެސް ނަހީ ކުރައްވާފައިވާ ކަމެއް އެއީ، މުދާ އިސްރާފު ކުރުމަކީ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ، ހޭ ބުއްދި ހުރި ކޮންމެ މީހަކަށް އިނގޭ ހަގީގަތުގަ އެމީހެއްގެ އަމިއްލަ މުދަލުގަ އަލިފާން ޖެހުން ފަދަ ކަމެއްކަން މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. މި އިޝާ ދެންމެ ތި ވިދާޅުވި، އަނެއް ޤިޔާމަތްދުވަހު އެމީހުންނަށް ސުވާލު ކުރެވޭނީ އެމީހެއް އަނެއް ފައިސާ ހޯދީ ކޮންތާކުން؟ އާދެ. މި މުޖްތަމަޢު ތެރޭގަ އެބައުޅޭ ސިގިރޭޓް ވިއްކާ މީހުން ވެސް އެބައުޅޭ، ސިގިރޭޓް ވިއްކައިގެން އެމީހުންގެ ދިރިއުޅުން އާރާސްތު ކުރާ މީހުން ވެސް އެބައުޅޭ. އެކަމް ހަގީގަތުގަ އެ މުދާ ވާނެ ހެއްޔޭ ހެޔޮގޮތުގަ އޭނަ ހޯދި މުދާ ކަމުގަ؟ ނޯ. ހަގީގަތުގަ އެމީހަކަށް އެ މުދާ އެ ހޯދެނީ ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ އެއް މަގަކު. އެމީހެކޭ މަސްތުވާތަކެތި ވިއްކައިގެން ރުފިޔާ ފައިސާ ފައިދާ ހޯދި މީހެކޭ އެއްވެސް ތަފާތެއް ނެތް ހަގީގަތުގަ. އޭނާ އެހެން މީހުންގެ އަމިއްލަ ނަފްސު ހަލާކޮށްލުމަށްޓަކާ އޭނާ އެހީތެރިވެދެނީ. ހަގީގަތު ޙަރާމް މުޢާމަލާތެއް. ނިކަން ވިސްނާލާ އެމީހެއްގެ ދިރިއުޅުމުގެ ޙާލަތު ހުންނާނެ ގޮތާ މެދު. ވަރަށް ނުރައްކާތެރި ކަމެއް ހަގީގަތުގަ. ޙަރާމް މުޢާމަލާތެއް ކޮށްގެން އެމީހަކު ދިރިއުޅުމަށްޓަކާ ފައިސާ މި ހޯދަނީ. އެމީހެއްގެ އަނބިން ވެސް އެ ރުފިޔާއިން ކާނީ ބޯނީ، އެމީހެއްގެ ދަރިން ވެސް އެ ރުފިޔާއިން ކައިގެން ބޮއެގެން ހުންނާނެ. އަޅުގަނޑުމެން މި ދެ މުޢާމަލާތުގަ ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް އެބަ އިނގޭތޯ. އެއީ ސިނގިރޭޓް ބޯ މީހާ އޭނާ ޙަރާމް މުދާ އެ ބޭނުން ކުރަނީ. ޙަރާމް އެއްޗެއް އޭނާ ކައިބޮއެ އެ ހަދަނީ. ސިނގިރޭޓް ވިއްކާ މީހާ ޙަރާމް ގޮތުގަ އޭނާ ރުފިޔާ ފައިސާ އެ ހޯދަނީ. އަޅުގަނޑުމެން މީގެ ނުރައްކާތެރިކަން އިންވަރު ވިސްނާލާ. އެމީހެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވި، އެމީހެއްގެ ދުޢާ އިޖާބަ ނުވުމުގެ ސަބަބަކަށް މިކަން ވެދާނެ. ކީއްވެގެންބާ މިހެން ވާންވީ؟ ސަބަބަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީހަކު އަންނަ ޙާދިސާއެއް އެބައޮތް. ރިވާވެގެން އައިސް ދަތުރެއް، ދިގު ދަތުރެއް ކޮށްފަ މީހަކު އަންނަނީ. އޭނާ ގެ ގައިގަ ދަތުރުގެ އަސަރު ވަރަށް ބޮޑަށް ހުރި، ހިރަފުހުން ތެތްތެޅި ހުރި މީހަކު. އަޅުގަނޑުމެންނަށް އިނގޭ ދަތުރުވެރިންނަކީ ދުޢާ އިޖާބަވެގެންވާ ބައެއް. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް މީނަ އައިސް މި ދުޢާ ކުރަނީ، ޔާ ރައްބް، ޔާ ރައްބް، ހައްދަވާ ބޮޑު ކުރި ރަސްކަލާކޯއޭ، ހައްދަވާ ބޮޑު ކުރި ރަސްކަލާކޯއޭ، މިއަޅާގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭ، ދުޢާ ކުރަމުން. އެގޮތަށް މީނަ ދުޢާ ކުރިޔަކަސް މީނަގެ ދުޢާ އިޖާބަ ނުވާނެ ކަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ. ސަބަބަކީ އޭނާގެ ހޯދާ ފައިސާޔާ އޭނާ ރިޒްގު ހޯދާ މަގު ޙަރާމޭ. އޭނާ ކާ ތަކެތި ޙަރާމޭ. އޭނާ ބޭނުން ކުރާ ހުރިހާ އެއްޗެއް ޙަރާމޭ. އޭނާ ލާ އަންނައުނު ޙަރާމޭ. އެހެން މިސާލަކަށް، އަޅުގަނޑުމެން ސިނގިރޭޓު ވިއްކައިގެން ނުވަތަ ޙަރާމް މުޢާމަލާތެއް ކޮށްގެން ރުފިޔާ ހޯދައިގެން އޭގެން އަޅުގަނޑުމެން ދިރިއުޅުން އާރާސްތު ކުރަން އުޅުނަކަސް އޭގެ ބަރަކާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުލައްވަވާނެ. ﷲ ތަޢާލާގެ ބަރަކާތެއް ނެތް އެއްޗަކުން އެމީހަކަށް އޭގެން ފައިދާއެއް، އޭގެން އުފާވެރިކަމެއް ލިބޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންވީމަ ނިކަން ވިސްނާލާ، ފަހަރެއްގަ ވެގެން ހިނގާދާނެ ސިނގިރޭޓު ބޯ މީހާ އެ އާދައިގެ ކަމެއްގެ ގޮތުގަ ދެކުނު ކަމުގަ ވެސް ހަގީގަތުގަ އެއީކީ އާދައިގެ ކަމެއް ނޫން. އެ ފަހަރުގަ އެކަން ވެގެން އެބަދޭ އޭނާޔާ އޭނާގެ ވެރި އިލާހާ މުޢާމަލާތު ކުރުން ކެނޑޭ ކަމަކަށް. އޭނަ ކުރާ ދުޢާ ﷲގެ ޙަޟްރަތުގަ އިޖާބަ ނުވެދާނެ ސަބަބަކަށް މި ޢަމަލު އެބަ ވެގެންދޭ. ސަބަބަކީ އޭނަ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް މި ކުރަނީ. ކަނޑައެޅިގެން އޭނަގެ އަމިއްލަ ނަފްސު މި ޤަތުލު ކުރަނީ. ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފަ ޢުޤޫބާތެއް ކަނޑައެޅިފަ އެ ޢަމަލެއް އޭނަ ކުރަމުން މިދަނީ. އެހެންވީމަ، އެހެން މީހަކަށް ގެއްލުމެއް ދިނުމެކޭ، އޭނަގެ އަމިއްލަ ނަފްސަށް ގެއްލުމެއް ދިނުމެކޭ މީ ކުޑަ އެއްވެސް ތަފާތެއް ހަގީގަތުގަ. ދެން އެ ޙަރާމް އެ މުޢާމަލާތް އެ ވިއްކާ މީހާވެސް ހަމަ މީގެ ތެރެއިން އެ ވެގެންދަނީ އޭނަ ހަގީގަތުގަ ޙަރާމް ގޮތުގަ މުޢާމަލާތް ކުރަމުން އެދަނީ ރުފިޔާ ފައިސާ ހޯދުމަށް. ހަގީގަތުގަ މީ ވަރަށް ބިރުވެރި ކަމެއް، ނުރައްކާތެރި ކަމެއް. މިކަމުގެ ސަބަބުން އޭނާގެ އަނބިންނަށް، އޭނާގެ ޢާއިލާ ތެރޭގަ، ގޭ ތެރޭގަ ހަމަނުޖެހުން ފެތުރި ސަބަބަކީ އޭގެ ބަރަކާތެއް ނެތީމަ. މިފަދަ ކަންތައްތައް މެދުވެރިވެގެން މިދަނީ މިފަދަ ސަބަބުތަކާ ހުރެ. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް މީ. މިފަދަ ވިޔަފާރިއެއް ކުރާ މީހެއްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގެ އެކި ތަންކޮޅުތަކަށް ނަޒަރު ހިންގާލިއިރު ފެންނަން އެބައޮތް މި މީސްމީހުން މިކަމަށްޓަކާ ކުރާ މަސައްކަތް، ވިޔަފާރި ދިރުވާ މިކަންތައްތައް ކުރުމަށް ކުދިން ހައްލާގެން މި ޒުވާނުން މީގެ ތެރެއަށް ވައްދާގެން ވެސް އެ ހަގީގަތުގަ އެމީހުން އަޅުގަނޑުމެންގެ ދަރިން ޒުވާނުން ހަލާކުގެ ތެރެއަށް ވައްޓާލިކަމުގެ ޒިންމާވެސް އެމީހުން ނަގަން ޖެހޭނެ ޤިޔާމަތް ދުވަހު. އެކަމް ވިސްނާލާ ޤިޔާމަތް ދުވަހުގަ މީހަކު މީހަކަށް ގެއްލުމެއް ދީފަ އޮތިއްޔާ އެމީހަކު ގޮވައިގެން ﷲގެ ޙަޟްރަތަށް ދާނެކަން އަހަރުމެންނަށް އެނގޭ. އެހެން ވިސްނާލާ ސިނގިރޭޓް ވިއްކާ މީހާގެ ޙާލު. ކިތައް ހާސް މީހުން އޭނަ ގޮވައިގެން ﷲގެ ޙަޟްރަތަށް ދާނެ، އޭނަ އަހަރެންނަށް މި ގެއްލުން ދިނޭ ކިޔާ. އަޅުގަނޑުމެންނަށް ތަޞައްވުރުވެސް ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ތަޢާލާ ރައްކާތެރިކަން ދެމުން ދުޢާވެސް ކުރަން ޖެހޭނެ މިފަދަ ކަންތައްތަކުން ސަލާމަތް ކުރައްވަވާތޯ އަޅުގަނޑުމެން އަބަދުވެސް ދުޢާވެސް ކުރަން ޖެހޭނެ. ހަމަ ރައްކާތެރިކަމެއް ހަގީގަތުގަ މިކަން. ދެން އަނެއް އެބަހުރި ހަމަ ވަރަށް ރަނގަޅު ކުދިން ވެސް ހަގީގަތުގަ ސިގިރޭޓު ނޫނީ ވޭޕް ބޭނުން ކުރަން ފަށާފަ. އޭނަ އެބަ އައިސް ބުނޭ ވަރަށް ހުއްޓާލަން ބޭނުންވޭ ދޯ. ހަމަ ފަސް ވަގުތު ނަމާދު ކުރާ، ގުރުއާން ކިޔަވާ، ދީނީ ކަންތައްތަކަށް ސަމާލުކަން ދީ، ހަމަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ރަނގަޅު ކުދިން އެބަ އުޅޭ ހަމަ. މީ ދުންފަތުގެ އަވައިގަ ކޮންމެސް އިރަކުން ޖެހި މީގެ ސަލާމަތް ނުވެވިގެން އުޅޭ. އަސްލު ދީނީ ނަޒަރަކުން ބަލާލާއިރު އެކުދިން ސިގިރޭޓް ބުއިމުން ނުވަތަ ވޭޕް ބުއިމުން ހުއްޓާލުމަށްޓަކާ، އެކަމުން ދުރުވުމަށްޓަކާ ކުރެވޭނެ ކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، އާދެ، ހަމަ ތިފަދަ ބައިވަރު ކުދިން އެބަ އުޅޭ. އެ ގޯސްކަމެއްކަން ޤަބޫލު ކުރެވޭ. އެހެން ނަމަވެސް، އެ ދެވިހިފާފަ ހުންނާތީ އެކަމުން ސަލާމަތް ނުވެވިގެން އުޅޭ ބައިވަރު ކުދިން އެބަ އުޅޭ. އެފަދަ ކުދިންނަށް ހަމަ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ދޭނެ ނަސޭހަތަކީ، ސިނގިރޭޓު ބޯން މެދުވެރިވި ކޮންމެ ސަބަބެއް އޮންނާނެ. ރައްޓެއްގެ ސަބަބުން، ރައްޓެއްސެއްގެ ސަބަބުން، ނުވަތަ ހަޔާތުގަ ދިމާވި ކޮންމެސް ކަމެއްގެ މާޔޫސްކަމެއްގެ ސަބަބުން ހަގީގަތުގަ މިފަދަ ކޮންމެސް ކަންތަކެއްގެ ސަބަބުން އެކަމަށް އެ ލީޑު ކުރަނީ. އެ އާންމުކޮށް މިފަދަ ހާލަތްތަކެއް މި މެދުވެރި ވަނީ. އެހެންވެސް އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކޮށް އެ އިލާހު މަތިން ޒިކުރު ކޮށްލުމުން އަޅުގަނޑުމެންނަށް ހިތުގެ ހަމަޖެހުން މި ލިބެނީ. ألا بذكر الله تطمئن القلوب. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ކުދިންނަށް މި ހީކުރަނީ، އަލިފާންކޮޅެއް ޖަހާފަ އެ ދަމާލުމުންނޭ މި ހިތްހަމަޖެހުން ލިބެނީ. އޭގެ ތެރެއިން ހަގީގަތުގަ މެޔަށް ހަށިގަނޑުގެ ތެރެއަށް ވިހަ މާއްދާތަކެއް އިތުރަށް މިދަނީ. އޭގެން ހަގީގަތުގަ ހަމަޖެހުމެއް ނެތް. ހަމަޖެހުމެއް ހިތަށް އުފާވެރިކަމެއް މި ލިބެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކޮށް އިސްތިޣްފާރުކޮށް އެ އިލާހަށް ދުޢާކޮށް ދެންނެވީމަ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ވެސް ކޮންމެ އިންސާނެއްގެ ހަޔާތުގައި ވެސް ހިތާމަތަކާ ނިކަމެތިކަމާ އިމްތިޙާނުތައް ކުރިމަތިވާނެ މީހުން. އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ ﷲ ގެ ޙަޟްރަތުން އަންނަ ކަމެއްކަން. ޤަބޫލުކޮށް އެގޮތުގަ އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތަށް އެކަންތައްތަކުން ސަލާމަތްކަން ދެވުމަށް ކެތްތެރިކަން ދެވުމަށް އެދި ދުޢާ ކުރަން ޖެހޭނެ. އެފަދަ ޙާލަތުގައި ވެސް ފަހަރެއްގައި ވެސް މިފަދަ ނޭއްގާނީ ކަމަކަށް އަރާގަނެގެންނެއް ހިތްހަމަޖެހުމެއް ނުލިބޭނެކަން ޢަޒުމް ކަނޑައަޅާ ޤަބޫލު ކުރަން ޖެހޭ. ދެވަނަ ކަމަކަށް އެފަދަ އެކުވެރިންނާ ދުރުހެލިވާން ޖެހޭނެ. ކިތަންމެ ވަރުގަދަ ޢަޒުމެއް އަޅުގަނޑުމެން ކަނޑައަޅައިގެން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އެފަދަ އެކުވެރިންތަކަކާ އެކުގަ އުޅެވޭ ކަމުގަ ވަނީ ނަމަ، ހުއްޓާލައިގެން ހުރި ކަމުގަ ވިޔަސް އަނެއްކާވެސް އެ ޢަމަލަށް ހަމަ ތަކުރާރުކޮށް އަރާގަނެވޭތަން އެބަ އާދޭ. ހަމަ ކުދިން އެފަދަ ވާހަކަވެސް އެބަ ހިއްސާ ކުރޭ. އެހެންވީމަ ދެވަނަ ކަމަކަށް އެ ކުދިންނަށް ދުރުހެލިވުން ނުވަތަ ވަކި ޑިސްޓެންސެއް ބޭއްވުން އެ ކުދިންނަށް. ދެން ﷲ ގެ ޙަޟްރަތުގަ މި ކަމުން ރައްކާތެރިކަމަށް އެދި ދެންނެވުން. އެ މިފަދަ ކަންތައްތަކަކީ ދެވިހިފާފަ ހުރި ކަންކަމުން ވީމާ، ﷲ ގެ ޙަޟްރަތުގަ މިކަންކަމުގަ ދަންނަވާ، މީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއްކަން، މީ ކިހާ ނުރައްކާތެރި ކަމެއްކަން އަމިއްލަ ހިތަށް ތަޞައްވަރުކޮށް، އެކަން ދެނެގަނެ، މީ ތިމަންނަގެ ކުރާ ދުޢާވެސް ﷲ ގެ ޙަޟްރަތުގަ އިޖާބަ ނުވެދާނެ ކަމެއްކަން ހިތަށް ގެނެސްގެން، އޭރަށްތާ މިކަމުގެ ރައްކާތެރިކަން ހިތަށް ގެނެވިގެންތާ މިކަމުން މީހަކަށް ދުރުވާން އިނގޭނީ ވެސް. މި ޙަރާމް ކަމެއްކަން ވެސް ޤަބޫލު ކުރެވިގެންތާ އެޓްލީސްޓް ފުރަތަމަ މިކަމަކުން ދުރުވެވޭނީ. ބައެއް ކުދިން ބުނާނެ މީ ހުއްދަ ކަމެކޭ. ކަނޑައެޅިގެން އެމީހުންނަށް އޭގެ ދީނުގެ އެއްގޮތް ނޭނގޭތީ ހަމަ މީގެ ދީނުގެ އެއްގޮތް އެނގި އުނގެނި މީގެ ގެއްލުންތައް އެނގި މީގެ ނުރައްކާތެރިކަން ހިތަށް ތަޞައްވަރު ކުރެވި، މީގެ ސަބަބުން ސުވަރުގޭގައި އެތައް ނިޢުމަތްތަކުން އަހަރެން މަޙްރޫމްވެގެން ހިނގައިދާނެކަން ހިތަށް ތަޞައްވަރު ކޮށްލެވުނީމަ އިންޝާﷲ އެ ކުއްޖަކަށް ވަރަށް ފަސޭހައިން އެކަމުން ސަލާމަތްތެރިކަން ހޯދިގެން ދާނެ. ދެން އަދި ހަމަ އެފަދައިން އިތުރު މީހެއްގެ އެހީތެރިކަން ހޯދުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ގޭތެރޭ މީހެއްގެ ފަރާތުން، އެކަމުގައި އެހީތެރިކަން ހޯދޭނެ މީހެއްގެ ފަރާތުން އެހީތެރިކަމަށް އެދުމަކީ މީ ހަގީގަތުގަ ހުތުރު ކަމެއް ނޫން، ލަދުގަންނަން ޖެހޭނެ ކަމެއް ނޫން. އެ ހަމަ ވަރަށް ހެޔޮކަމަކަށް ވެގެން ދާނެ ކަމެއް. އެހެން އަސްލު ހަގީގަތުގަ ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިއްޖެ މި ދުންފަތް އިސްތިޢުމާލު ކުރުމާ، މި ނުބައިކަމާ، މި ދުރުހެލިވާނެ ގޮތާ، މިގޮތަށް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް. އަދިވެސް މިހެން ދިމާވެލާ އަޅުގަނޑު ސުވާލުތަކެއް މި ކުރުމުން ކޮށްލާނަން އިންޝާﷲ. ވަރަށް ރަނގަޅު މުހައްމަދު، ވަރަށް އުފާވެއްޖެ އަޅުގަނޑު މިހެން ދިމާވީމަ ސުވާލުތައް ކޮށްލީމަ. ހަގީގަތުގަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުޑަ ނުކުތާއެއް ފާހަގަކޮށްލަން ބޭނުން. އަސްލު މުހައްމަދު އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން ހަމަ ތިފަދައިން ތި ސުވާލުތައް ކުރީތީ. އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް އުފާވެއްޖެ މިއަދުގެ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ސުވާލުތަކެއް ހަގީގަތުގަ ތި ފާހަގަ ކުރީ. ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މުހައްމަދު ބުނެލަން ބޭނުން. އަޅުގަނޑުމެން ތެރޭގަ މިފަދަ އެކުވެރިޔަކު ހުރި، ސިނގިރޭޓު އުނދަގުލުގަ ޖެހިފަ ހުރި ކުއްޖަކު ހުރި. އެފަދަ ކުއްޖަކަށް ވެސް ހެޔޮ ނަސޭހަތެއް ފޯރުކޮށްލަދޭށޭ، ރީތިކޮށް ބުނާށޭ، އެ ކުއްޖަކު މާޔޫސް ނުވާނެހެން، އެ ކުއްޖަކު ބޭޒާރު ނުކޮށް، ރިވެތި ގޮތުގަ އެކުވެރިޔާ މީ ގޯސްކަމެކޭ މިހެން މިހެން ވާނެ، ރީތިކޮށް ބުނެލީމާ ﷲ އިރާދަކުރެއްވިއްޔާ އެ ކުދިންނަށް ހެޔޮ ވިސްނި ފަސޭހައިން އެކަން ދޫކޮށްލަން ވެސް ހިތްވަރަކަށް ވެގެން ދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން ހުރިހާ އެކުވެރިން ވެސް މިފަދަ ނުރައްކާތެރި ވަބާތަކުން ރައްކާތެރިކަން ދެއްވާ ހެޔޮ ވިސްނުން ދެއްވެވުން. އާމީން. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ ޝޭޚާ ދިމާވީމަ މިއަދު. އާދެ، އާދެ. ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން ގޮއްސި އެހެންވީމަ. އަނެއް އަދިވެސް އުއްމީދު ކުރަން ޝޭޚާ ދިމާވާނެ ކަމަށް، މިގޮތަށް މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. އާދެ، އާދެ، އެހެން ސުވާލެއް އޮތިއްޔާ ގުޅާލާ ހަމަ މިފަދައިން ބައްދަލު ކޮށްލާ ހަދާ ކޮފީއަކަށް އަރާލުމަށް ވެސް ވާނެ. އޯކޭ، އިންޝާﷲ. ވަރަށް އުފާވެއްޖެ. އައްސަލާމު ޢަލައިކުމް. ސަލާމް.